హాయ్ హలో వ్యూయర్స్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎంఎన్బి విహాస్. ఈరోజు నేను ఒక చిన్న టిప్తో నేను మీ అందరికి ముందుకు వచ్చానండి. కామన్గా పిల్లలకి ఈ సీజన్లో ఎక్కువగా జలుబు చేస్తూ ఉంటుంది కదా. సో వాళ్ళకి సీజన్తో పని లేకుండా ఎప్పుడన్నా చాక్లెట్స్ కానీ కూల్ డ్రింక్స్ ఇలాంటివి తాగినప్పుడు తిన్నప్పుడు కూడా వాళ్ళకి ఊరూరినే జలుబు చేస్తూ ఉంటుంది. సో మనం చిన్న జలుబుకు కూడా వెంటనే మెడిసిన్ అని అవన్నీ ఇవన్నీ వేస్తూనే ఉంటాం కదా. సో ఆ మెడిసిన్ ఎక్కువగా యూజ్ చేసినా వాళ్ళకి ఇమ్యూనిటీ పవర్ తగ్గుతూ ఉంటుంది. సో అందుకని ఇంట్లో ఇట్లాంటి చిన్న చిన్న టిప్స్ పాటిస్తే మనము చిన్న జలుబులు చిన్న దగ్గు ఇలాంటివి ఉంటే మనం తగ్గించుకోవచ్చు. ఎక్కువగా ఉంటే మనం డాక్టర్ని విజిట్ అవ్వటం కంపల్సరీ. బట్ చిన్న దగ్గు 1 or 2 days ఉంటుంది అంటే మనము ఇంట్లో ఇలాంటివి చిన్న చిన్నవి చేసి వాళ్ళకి పట్టిస్తూ ఉంటే వాళ్ళకి వెంటనే తగ్గిపోతుంది అనమాట, భయం లేకుండా. సో ఫస్ట్ అయితే మనం వామాకు ఉంటుంది చూడండి. సో ఇది కామన్గా అందరికీ తెలిసినదే, మనకి ఎక్కువగా దొరుకుతూనే ఉంటుంది. సో వామాకు తీసుకొని ఫస్ట్ అయితే ఇట్లా ఆకులన్నిటినీ కూడా విడతీసేసి వీటిని బాగా వాష్ చేసుకోవాలి. ఇట్లా వాష్ చేసేసి వీటిని చిన్న చిన్నగా కట్ చేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ దాకా జీలకర్ర, కొంచెం సాల్ట్ తీసుకొని ఒక పెద్ద గ్లాస్ వాటర్లో మనం వీటన్నిటిని కూడా మరిగించుకోవాలన్నమాట. సో ఇవి మనకి వీటిలో ఉన్న రసం అంతా కూడా ఆ వాటర్లోకి దిగేసి మనకి ఆ వాటర్ ఒక కషాయం లాగా తయారవుతుంది. సో దాన్ని స్టోర్ చేసుకొని పిల్లలకి జలుబు దగ్గుగా ఉన్నప్పుడు అది కొంచెం గోరువెచ్చగా చేసి మనము 1 టేబుల్ స్పూన్ లేదంటే 2 టేబుల్ స్పూన్ల కన్నా ఎక్కువగా వాళ్ళకి పట్టించకూడదు. ఈ కషాయం వచ్చేసి సంవత్సరం నుంచి 5 సంవత్సరాల లోపు పిల్లలకైతే మనము ఎటువంటి భయం లేకుండా కూడా ఇవి పట్టించవచ్చండి. మనం కూడా తాగొచ్చు, బట్ మనం కొంచెం ఎక్కువ క్వాంటిటీలో తీసుకుంటే సరిపోతుంది. సో చూసారు కదండి, ఇలాంటి మంచి రెమెడీస్ మనం ఇంట్లోనే తయారు చేసి పిల్లలకి పట్టిస్తే వాళ్ళ హెల్త్ కూడా పాడైపోకుండా ఉంటుంది. సో చూసారు కదా, ఇట్లా బాగా మరిగిన తర్వాత మనకి కలర్ చేంజ్ అవుతుంది అనమాట. సో ఇట్లా కలర్ చేంజ్ అయినప్పుడు మనం స్టవ్ కట్టేసి ఇట్లాగా వడకట్టాలి. సో ఇది గాజు సీసాలో అలాంటి వాటిల్లో మనము స్టోర్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. సో పిల్లలకి జలుబుగా ఉన్నప్పుడు దాన్ని బయటికి తీసి కొంచెం గోరువెచ్చగా చేసి మనం పిల్లలకి పట్టిస్తే సరిపోతుంది. సో అప్పటికప్పుడు మనం మెడిసిన్ కావాలన్నా ఒక్కొక్కసారి దొరకకపోవచ్చు. ఇలాంటి రెమెడీస్ మనం ఇంట్లో తయారు చేసుకొని ఇన్స్టెంట్గా పెట్టుకుంటే పిల్లలకి ఎప్పుడు కావాలంటే అప్పుడు ఇచ్చేయచ్చు. చూసారు కదండి, ఈరోజు సింపుల్ అండ్ హెల్దీ టిప్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. మీ అందరికీ నచ్చితే ప్లీజ్ తప్పకుండా నా ఛానల్ని లైక్ చేసి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఇంకొక మంచి వీడియోతో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్ అండ్ బాయ్.